네, 지금 이 다이나코 EQ215가 사용자님께서 노이즈가 심하다고 합니다. 신호에 관계없이 한번 파워를 넣어보시고, 지금 제가 뒤에다 라인에다가 이렇게 마이크를 이렇게 노이즈도 나고, 이렇게 마이크 잡으면 찌직찌직 무슨 외부 노이즈도 타고요. 네, 한번 분해 후 점검해 봐야겠습니다. 네, 큐. 네, 이렇게 해서 마쳤습니다. 휴. 일단 그 앰프에 물려 놓으면 이렇게 만지기만 해도 잡음이 생기고 라인도 타고 들어가고요. 지금 라인도 전혀 이상 없고 마이크 시험 깨끗하게 잘 납니다. 아마 스테레오로 음악을 넣고 또 테스트를 하면서 마무리하겠습니다. 네, 수리를 마치고 테스트를 해보겠습니다. 파워를 넣고요. 그 다음에 앰프를 온 시키고 하나 둘 셋 넷. 네, 전혀 뭐 잡소리 안 나고요. 하나 둘 셋 넷. 하나 둘 셋 넷. 네, 잘 나옵니다. 마이크 노이즈 없이 작동이 잘 됩니다. 전혀 노이즈 안 타고 출고 대기하겠습니다. 큐.